พื่อพี่เพื่อน้องเลยค่ะ บวบงูค่ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ นี่ค่ะพี่น้อง มื้อนี้สมพามาเผานี่ค่ะ เผาหน่อไม้ค่ะ เผาไปซุปเนาะค่ะ เผาให้เปลือกมันใหม่ๆ แล้วก็จั่งไปแกะ แล้วก็เอาไปเคี่ยนเนาะค่ะพี่น้อง เคี่ยนแล้วก็อูใส่กับน้ำใบยานางเนาะค่ะ จั่งมาซุปกันค่ะ บรรยากาศก็อยู่นำไร่นำสวนคือเก่าค่ะพี่น้อง นำไร่นำสวนนี่แหละค่ะ นี่ค่ะ หน่อไม้ เผาในเตาถ่านเลยนี่ค่ะ นี่ค่ะพี่น้อง สมเผาเรียบร้อยแล้วค่ะ เผาแล้วหั่นน่ะ สมก็สิพาไปแกะแล้วก็ไปเคี่ยนเนาะค่ะพี่น้อง ยองน้ำใบยานางแล้วก็มาอูกันเลยค่ะ ไปค่ะ ไป นี่ค่ะพี่น้อง นี่สมปอกแล้วสมเคี่ยนเรียบร้อยแล้วค่ะพี่น้อง เคี่ยนแล้วสมสิต้มใส่กับน้ำใบยานางเนาะค่ะ นี่ค่ะ น้ำใบยานาง นี่ค่ะ ตรงนี้ใส่ลงไปค่ะ ใส่ลงไปหลายๆ จักหน่อยค่ะ เพราะว่าสิต้มโดนจักหน่อยค่ะ ต้มหรือว่าอูนี่แหละค่ะพี่น้อง นี่ค่ะ เอาไปต้มเนาะค่ะพี่น้อง จนให้น้ำมันเหลือหน่อยๆ พุ้นละค่ะ จั่งมาซุปกันเนาะค่ะ นี่ค่ะพี่น้อง สมต้มไว้ซะก่อนเนาะค่ะ ต้มไว้ สมสิใส่รสดีลงไปจักหน่อยค่ะ นี่ค่ะ ใส่รสดีลงไปจักหน่อยค่ะ นี่ค่ะพี่น้อง ใกล้สิได้แล้วค่ะ น้ำยานางลดลงตั้งหลายเลยค่ะ นี่ค่ะ ใกล้สิได้ จะไปเบิ่งกันตอนซุปเลยเนาะค่ะเนาะ นี่ค่ะพี่น้อง มาค่ะ มาซุปหน่อไม้กันค่ะ เบิ่งบรรยากาศต้นข้าว บ่ค่อยงามปานใดดอกค่ะ เขียวๆ จักหน่อยค่ะ นี่ค่ะ สมพามานั่งอยู่ข้างต้นข้าว ข้างไฮ่นาเลยค่ะ มาซุปหน่อไม้ค่ะพี่น้อง นี่ค่ะ หน่อไม้เฮา ต้มกับใบยานางเรียบร้อยแล้วค่ะ อูใส่ใบยานาง โอ้ มดก็อยากนำแล้วค่ะพี่น้อง มดไต่ ขอโทษขออภัยหลายค่ะ นี่ค่ะ พริก อันนี้พริกจี่ค่ะ กับกระเทียมค่ะ ก็มีต้นหอมผักชีค่ะ มีส่ำนี่ค่ะพี่น้อง เครื่องปรุงก็มีอัน นี่ค่ะ สมใส่น้ำปูเข้าไปนำค่ะพี่น้อง น้ำปู แล้วก็ปลาแดกเนาะค่ะ ปลาแดก มีผงชูรสจักหน่อยหนึ่งค่ะ มีข้าวคั่วค่ะพี่น้อง มีข้าวคั่วค่ะ มีส่ำนี่ค่ะ ง่ายๆ เลย เฮ็ดง่ายๆ มีส่ำที่ใส่ค่ะ ใส่ทำส่ำที่มีเนาะค่ะพี่น้อง เตรียมก่อนเลยค่ะ นี่ค่ะ พริกกับกระเทียม ค่ะพี่น้อง แหลกแล้วค่ะ สมสิใส่น้ำปูลงไปเลยค่ะ ตำไปเลยค่ะ ค่ะ สมใส่หน่อไม้ลงไปเลยค่ะ ซุปแบบหลายๆ เลยค่ะพี่น้อง สมก็สิปรุงเลยเนาะค่ะ ใส่น้ำปลาแดกลงไปเลยค่ะ นี่ค่ะ ใส่ลงไปส่ำนี่ เพราะว่าเฮาใส่น้ำปูแล้วค่ะ บ่ต้องใส่ปลาแดกหลาย ใส่ผงชูรสค่ะ หน่อยหนึ่ง ใส่ข้าวคั่วค่ะพี่น้อง สมบ่มักใส่หลายค่ะ สมมักใส่ส่ำนี่ น้อยๆ ค่ะ ต้นหอมผักชีลงไปเลยค่ะ ก็ตำผสมร่วมกันเลยค่ะพี่น้อง เฮ็ดง่ายๆ ซุปบ้านเฮาค่ะ วิธีการซุปกะบางพื้นที่บางจังหวัดอาจสิบ่คือกันเนาะค่ะ หอมผักชีค่ะ ซิมก่อนค่ะ นี่ค่ะ เผ็ด เผ็ดแซ่บนัวค่ะ ไปค่ะ กินกันเลยค่ะ นี่ค่ะ สีสันหน้าตา มาเลยค่ะเด้อ กินนำกัน สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะ มาพี่น้อง ซุปแล้วล่ะค่ะ หน่อไม้ค่ะ มากินซุปหน่อไม้นำกันค่ะ ซุปหน่อไม้ค่ะ กับข้าวเหนียวค่ะ ข้าวเหนียวฮ้อนๆ เลยค่ะพี่น้อง มาเด้อค่ะเด้อ บรรยากาศอยู่นำไร่นำสวนค่ะ พามานั่งใกล้ๆ ต้นข้าวค่ะพี่น้อง ผักก็มีหมากบวบงูหรือว่าหมากงูเงี้ยวนี่ค่ะ แล้วก็มีกระถิน มีแครอทค่ะ มีหมากมะระขี้นก ถั่วฝักยาว แล้วก็ใบมะระขี้นกค่ะ มะเขือน้อยหนึ่งค่ะพี่น้อง มา มา อย่างเดียวเลยค่ะ โดดๆ เลยค่ะมื้อนี้ มากินนำกันค่ะ โอ้ แมงวันก็อยากนำค่ะพี่น้อง ขอโทษขออภัยหลายๆ ก่อนอื่นก็ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปแหน่เด้อค่ะ มา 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 กินนำกันค่ะพี่น้อง ทั้งฝั่งไทย ฝั่งลาว ทั้งต่างประเทศค่ะ กินนำกันค่ะ แซ่บคัก ส้มมีหมากพริกมากัดพร้อมค่ะ เอาเผ็ดๆ เลยค่ะพี่น้อง นี่ค่ะ เพื่อพี่เพื่อน้องเลยค่ะ ฝนเซาแล้วก็แดดคักค่ะพี่น้อง ค่ะ มาเด้อค่ะเด้อ กินนำกัน หมากมะระขี้นกค่ะ ขมเข้ากันคักค่ะ บ่ได้กินโดนแล้วค่ะพี่น้อง ซุปหน่อไม้แซ่บคัก มาค่ะ มากินนำกัน แนวขมๆ คัก คุ้ยเอาเลยค่ะพี่น้อง นี่ค่ะ มาค่ะ มากินนำกัน นี่ค่ะ ตำบักพริกใส่พร้อมค่ะ บวบงูค่ะ แซ่บคักค่ะ คำใหญ่ๆ เลยค่ะ เพื่อพี่เพื่อน้องเลยค่ะ รสชาติมันคือหมากแตงเนี่ยค่ะพี่น้อง เสียงต่อบินค่ะพี่น้อง ขอโทษขออภัยหลายค่ะ บ่เป็นหยังเนาะค่ะพี่น้อง แบ่งกันกิน ต่อเพิ่นก็อยากนำ ค่ะพี่น้อง กัดพริกใส่ สะใจคักค่ะ ส้มซุปบ่ค่อยเผ็ดปานใดค่ะพี่น้อง หมากมะระขี้นกค่ะ ค่ะพี่น้อง มะเขือค่ะ ค่ะ แซ่บคักค่ะ ผักหอมไฮ่ค่ะ ทางภาคเหนือเอิ้นหอมแย่ค่ะ หอมแย่ ผักหอมไฮ่ค่ะ นี่ค่ะ คำใหญ่ๆ เลยค่ะพี่น้อง ตำน้ำพริกใส่นำ ลมเย็นดีค่ะ นี่ค่ะพี่น้อง แซ่บนัวค่ะ นี่ค่ะ อีกจักคำก่อนค่ะพี่น้อง เพื่อพี่เพื่อน้องเลยค่ะ แถมค่ะพี่น้อง คำสุดท้ายค่ะ ไปละค่ะ คลิปหน้าส้มสิพามาแซ่บมานัวใหม่เนาะค่ะพี่น้อง ขอบคุณพ่อแม่พี่น้องที่เข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ เด้อค่ะเด้อ โอ้ ต่อมาค่ะพี่น้อง ส้มซ่าพาแซ่บก็ลาไปก่อนเนาะค่ะคลิปนี้ สวัสดีค่ะ